σε πουλοπό γιαρ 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 και σωτίσκεκα Καθα λέω σε πουλοπό γιαρ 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 και σωτίσκεκα τη μάνας ξαϊνίλεσα είναι μυστικά τη μάνας ξαϊνίλεσα είναι μυστικά Μάνα λέω σε πέα τον γυρίμ 16 χρόνων κορτσοπών έφαεν την ψήμ 16 χρόνων κορτσοπών έφαεν την ψήμ Υγιάς μας εμφόρ Αμάν αμάν γορ Γιαρ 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 Υγιάς μας εμφόρ Θα περώσεν ο φέτος και το μοθοπορ Θα περώσεν ο φέτος και το μοθοπορ Μάνα λέω σε πέα τον γυρίμ 16 χρόνων κορτσοπών έφαεν την ψήμ 16 χρόνων κορτσοπών έφαεν την ψήμ Την πόρτα στα ξύλα γιαρ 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 είναι τερά την πόρτα στα ξύλα γιαρ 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 είναι τερά Ας τον κυρίς και τη μάνας παν σε μετέρα Ας τον κυρίς και τη μάνας παν σε μετέρα Μάνα λέω σε πέα τον κυρίμ 16 χρόνων κορτσοπών έφαεν την ψήμ 16 χρόνων κορτσοπών έφαεν την ψήμ